자, 요거는 이제 다시 장작 패는 건데, 상당히 이것도 유용할 것 같아요. 한번 설명 좀 해주시겠어요? 네, 이거는 배터리는 다 공룡이고요. 아, 예, 공룡, 예. 이거 이제 이것도 그러면 저희가 한국에서 배터리가 될 수 있도록 개조를 한 거예요. 만든 거예요, 새로. 메이드 인 코리아입니다. 한달 되지. 자, 저희가 이렇게 큰 거를 다 잘라서 이렇게 만든 거예요. 아, 예. 우와, 대박. 아. 큰 거를 다 잘라서 만든 거예요. 저희 나무 이거 3일 동안 써야 돼요. 나무가 없어요. 오. 한번 충전하면 얼마야? 하루 종일 써요. 네, 하루 종일 씁니다. 아, 한 번 충전하면 하루 종일 쓴다고요? 네. 와. 아, 이건 나무 장작 패는 거 아주 되게 유용할 것 같은데, 이게. 여기 가격은 어떻게 돼요? 가격은 지금 아직까지 정확하게 정해지지 않고 대략 한 80만 원, 90만 원 정도 될 것 같아요. 아, 요것도 이제 문의를 해야 되겠네요, 아직 그죠? 양산은 안 됐어요. 아. 네, 양산은 거의 한두 달 내로 이제 나옵니다. 아니, 요즘에 보면 유압으로 되는 거 막 이렇게 만드는 사람들도 있잖아요. 근데 이거 아주 상당히 괜찮을 거예요. 우리까지 못 봤어요. 이게 나온 지 지금 이렇게 나온 게 한 달도 안 됐어요. 아. 이제 유학은 망하죠. 저희 다음에. 굉장히 유용한 것들이 많은 것 같아요. 밀잖아요. 예. 느리기도 느리고, 무게도 무겁고. 예. 그거 얼마예요? 제일 불편한 게 일단 뭐, 느리죠. 한 번씩 그 공기도 빼줘야 되고. 예, 그러니까. 하고 공기 빼주고. 근데 이런 붉은 아. 권리가 없어요. 아, 이거 하여튼 상당히 유용하게 쓰일 수 있을 것 같아요. 하여튼, 하여튼 감사합니다. 네.